Good morning. Should I start the class? Okay. Right. In Ashada's class, we have seen the concepts on ripple factor of half-wave rectifier and full-wave rectifier using inductive and capacitive filters. So, ripple factor is a very important phenomenon or very important characteristic of any rectifier circuit, which determines the amount of AC component present in the DC component at the output of the circuit. So, we are using filters like inductive filter and capacitive filter, and that too L-section filter, pi-section filter, and so on, to increase the DC component value present in the output and to suppress AC component in the output. So we will get a 99% a DC component at the output of rectifier circuit, right? So here, we have seen some problems also regarding rectifier circuits, okay? So that second part of second unit is over. So let us move on to first part of second unit, special diodes. So, this is part of the first unit. In the first unit, we have seen some diodes like PN diode and GNR diode. So, PN diode, GNR diode, special diodes, ki karna sare, applications of PN diode and applications of GNR diode, kunte, continuity untundi kabatti, manamu rectifier topic chusamandi. Okay. So, let us move on to first part of second unit, that is special diodes. Special diodes. So, what do you mean by special diodes? And it's also a diode. But these are useful for specific purposes. Okay. These are designed for specific purposes. Okay. Examples of special diodes are photodiode, light emitting diode, PNPN diode, UJT, tunnel diode, and then thyristors. Well, we have to move on to thyristors. PNPN diode, SCR, TRIARC, DIARC, etc., etc. So, if we study about these five topics, then second unit is over. So, let us move on to special diodes now, that is LED. First of all, let us move on to LED. LED stands for light emitting diode. LED stands for light emitting diode. Okay. So what is this light emitting diode? Light emitting diode. Okay. So what is this light emitting diode and why it is used? Okay. So let us move on to energy band diagram of a PN diode. Energy band diagram of a normal PN diode. We have seen that this is valence band and this is conduction band edge. So the maximum energy associated with the valence band, I call it EV. EV is the maximum energy level associated with valence band. Okay. And the minimum energy level associated with the conduction band, I call it EC. EC is the conduction band edge. Okay. And this I call EG. This I call it EG. EG means band gap.
EG means band gap. Okay, this I call EG. So according to density of states sustay. So ippudu gamaninchandamma valence band ante enti? It is a band of energy level where all energy levels are filled with electrons. Conduction band ante enti? It is a band of energy levels where all energy levels are vacant. Let us suppose this I am telling at T equal to 0 degrees Kelvin. T equal to 0 degrees Kelvin. Okay. T equal to 0 degrees Kelvin. Okay. At that point, I am going to talk now. Okay. T equal to 0 degrees Kelvin. So, valence band means it is a band of energy levels where all energy levels are filled with electrons. Means there are no vacant states at all. So, all energy levels are filled with electrons. And conduction band is the band of energy levels where every energy level is empty. I'm assuming this setup at T equal to 0 degrees Kelvin. Okay. So that all metals, all semiconductors acts as insulators at T equal to 0 degrees Kelvin. Okay. Sorry, it's not 0 degrees centigrade. It's 0 degrees Kelvin. Okay. So, how many energy levels are there in valence band? 4N energy levels are there in valence band. How many energy levels are there in conduction band? There are 4N energy levels in conduction band. Okay. 4N energy levels are there in conduction band. So, actually, what is the value of N here? N here means N is number of N means number of atoms. In a pure silicon, I have 5 into 10 power 22 only in value. So, number of atoms, in an intrinsic semiconductor. In an intrinsic semiconductor, there are 5 into 10 power 22 atoms in Tayandi. Okay, silicon atom, okay, silicon material low. Okay, a cubic volume low. Okay, namma, a cubic volume. Ante 1 centimeter. One centimeter. Unit block is kunte. A unit block. It's called crystal lattice. Okay. Lattice question A and Taman Mata. It means it is the length of each side and mata. So ipudu okay, unit volume is kunte. Unit volume low. Number of silicon atoms in untayandi. 5 into 10 power 22 untayandi. 5 into 10 power 22. This figure you have to remember. Okay. For silicon, there are 5 and 10 power 22 atoms per centimeter cube. Okay. Atoms per centimeter cube. Idi manaki enti ante number of atoms anamata. Silicon lo. Adhe, if the material is made of germanium, then enuntayamma? Material is made of germanium semiconductor, then I have 4.4 into 10 power 22. This figure you have to remember, 10 power 22. Okay. So 10 power 22 atoms per centimeter cube means cubic centimeter. CC anna centimeter cube anna outenandi. Cubic centimeter. So they are the number of atoms in germanium per centimeter cube anamata in atoms untayandi. Ade, if you take a compound semiconductor, example gallium arsenide is example for compound semiconductor, and it is made of generally semiconductors manaka chustamandi semiconductors ni
ग्रूप फोर ऐटम्स मन తీసుకుంటామమ్మా ग्रूप फोर ऐटम्स తీసుకుంటామండి ओके कार्बन कार्बन जर्मेनियम सॉरी कार्बन सिलिकॉन जर्मेनियम ओके इवन मन के नेक्स्ट प्लंबम पीबी सो इवन मन के ग्रूप फोर ऐटम्स अन्ट मन वीटे ग्रूप थ्री मेटीरियल तो कानी ग्रूप थ्री मेटीरियल तो डोप चेस्ते इट विल बिकम ट्राइवेलेंट अन्ट और ग्रूप फाइव एलिमेंट्स तो कानी డోప్ చేస్తున్నాం అన్నమాట అంటే గ్రూప్ ఫోర్ మెటీరియల్స్ ని ఏదో గ్రూప్ త్రీ తో కానీ గ్రూప్ ఫైవ్ తో కానీ మనం డోప్ చేస్తున్నాం అండి గ్రూప్ త్రీ తో కానీ డోప్ చేస్తే ఇట్ విల్ బికమ్ పి టైప్ సెమీ కండక్టర్ అలాగే గ్రూప్ ఫైవ్ తో కానీ డోప్ చేస్తే ఇట్ విల్ బికమ్ ఎన్ టైప్ సెమీ కండక్టర్ ఓకే అయితే గాలియం ఆర్సెనైడ్ అనేది ఏంటి అంటే ఎగ్జాంపుల్స్ ఫర్ గ్రూప్ సెమీ కండక్టర్ ఏంటండి ఎగ్జాంపుల్స్ ఫర్ గ్రూప్ టూ సెమీ కండక్టర్స్ ఇండియం థాలియం గాలియం ओके गैलियम इंडियम थैलियम इवन मन की ग्रूप थ्री एलिमेंट्स अन्ट अलागे ग्रूप फाइव एलिमेंट्स चोट के फास्फरस आर्सेनिक एंटीमोनी इवन मन की ग्रूप फाइव एलिमेंट्स अन्ट सो इन चुनाव गैलियम इज ए ग्रूप थ्री मटेरियल एंड आर्सेनिक इज ए ग्रूप फाइव मटेरियल ఇప్పుడు గ్రూప్ గాలియం ని ఆర్సెనిక్ ని కంబైన్ చేస్తున్నానమ్మా అంటే గ్రూప్ 3 ని గ్రూప్ 5 ని కంబైన్ చేస్తున్నాను నాట్ విత్ సిలికాన్ ఆర్ జర్మేనియం ఓకే సెపరేట్ గా గ్రూప్ 3 గ్రూప్ 5 రెండు కలిపానండి ఇప్పుడు ఇక్కడ నేను ఇట్స్ దట్స్ వై ఇట్స్ కాల్డ్ ఎ కాంపౌండ్ సెమీకండక్టర్ దట్స్ వై ఇట్స్ కాల్డ్ ఎ కాంపౌండ్ సెమీకండక్టర్ రైట్ సో ఈ కాంపౌండ్ సెమీకండక్టర్ కి వచ్చేటప్పటికి గాలియం ఆర్సెనిక్ వచ్చేటప్పటికి గాలియం ఆర్సెనైడ్ వచ్చేటప్పటికి సేమ్ 4.4 ఇంటూ సో అగైన్ ఫర్ కాంపౌండ్ సెమీ కండక్టర్ గాలియం 4.4 ఇంటూ 10^22 ఆటమ్స్ పర్ సెంటీమీటర్ క్యూబ్ ఇవి ఉంటాయండి ఇన్ని ఉంటాయమ్మా మనకి సో దీస్ ఆర్ ద నెంబర్ ఆఫ్ ఆటమ్స్ అన్నమాట ది టోటల్ నెంబర్ ఆఫ్ ఆటమ్స్ in a semiconductor depending upon the type of semiconductor and germanium silicon gallium arsenide itla anamata so inni untayi manaki atoms iskunte okay na aithe meeku doubt raavachchu ippudu nenu డోప్ చేస్తే మరి క్యారెక్టరిస్టిక్స్ ఆఫ్ సెమీకండక్టర్స్ మారిపోతాయా ఇప్పుడు డోప్ చేస్తే క్యారెక్టరిస్టిక్స్ ఆఫ్ సెమీకండక్టర్స్ మారిపోతాయా అండి అంటే ఇప్పుడు డోపింగ్ చేశాను కదా డోప్ చేసాం కదమ్మా ఈ డోప్ చేయడం వల్ల మనకి ఈ సెమీకండక్టర్ స్ట్రక్చర్ మారిపోతుందా మారిపోదండి ఓకే జనరల్గా డోపింగ్ చేసే లెవెల్స్ ఎలా ఉంటాయంటేనమ్మా జనరల్లీ డోపింగ్ లెవెల్స్ ఎలా ఉంటాయంటే 10^14 to 10^19 ఆటమ్స్ మనం డోప్ చేస్తామండి 10^14 అంటే ఏంటంటే ఇట్స్ ఎ నార్మల్ డోపింగ్ అనమాట ఇట్ ఈస్ ఎ నార్మల్ డోపింగ్ అనమాట అదే 10^19 అంటే హెవీ డోపింగ్ అనమాట ఇట్స్ ఎ హెవీ డోపింగ్ ఓకే ఈ 4.4 5 పక్కన ఉంచితే దీని ఆర్డర్ ఎంత 10^22 ఫర్ ఎగ్జాంపుల్ హై డోపింగ్ అంటే అర్థం ఏంటి హై డోపింగ్ అంటే అర్థం ఏంటి అంటే ఒక ప్యూర్ సిలికాన్ ఆటమ్ కి ఒక ప్యూర్ సిలికాన్ ఆటమ్ కి నేను గ్రూప్ త్రీ ఎలిమెంట్స్ తో డోప్ చేస్తే అప్పుడు ఏమవుతుందమ్మా అది పి టైప్ అవుతుంది అనమాట ఓకేనండి ఒక ప్యూర్ సిలికాన్ ఆటమ్ ని ఒక ప్యూర్ సిలికాన్ ఆటమ్ ని గ్రూప్ త్రీ ఎలిమెంట్స్ తో డోప్ చేస్తే అది పి టైప్ అవుతుంది అనమాట అదే
pure silicon atom ni group 5 atoms tho kanaka nen dope chesthe appude em avutundi adi n type avutund anamata avuna kada it will become n type so ee doping annadi ela chestamu ante oka silicon atom lo group 3 elements anamata group 3 elements anamata gallium indium thallium ilanti materials dope chestam anamata add chestam అది ఎలా యాడ్ చేయాలి అంటే టోటల్ నెంబర్ ఆఫ్ ఆటమ్స్ ఏంటమ్మా సిలికాన్ లో ఇన్ ఆర్డర్ ఆఫ్ 10 పవర్ 22 ఇన్ ద ఆర్డర్ ఆఫ్ 10 పవర్ 22 ఆటమ్స్ కి నేను 10 పవర్ 22 ఆటమ్స్ కి నేను గ్రూప్ 3 ఆటమ్స్ 10 పవర్ 14 యాడ్ చేశాను అనుకోండి అమ్మా అంటే మీనింగ్ ఏంటి గ్రూప్ 3 ఆ గ్రూప్ 5 ఏదైనా సరే గ్రూప్ 3 ఆ గ్రూప్ 5 ఏదైనా సరే 10 పవర్ 14 యాటమ్స్ డోప్ చేశానండి కలిపాను అమ్మా నేను అంటే మీనింగ్ ఏంటి 10 పవర్ 14 బై 10 పవర్ 22 అంటే ఎంత 1 బై ఇట్ ఇస్ ఈక్వల్ టు 1 బై ఎంత అవుతుందండి ఇది 10 పవర్ 8 అంతేనా 14 బై 22 22 మైనస్ 14 ఓకే 10 పవర్ 8 1 బై 10 పవర్ 8 అంటే 10 పవర్ 8 అంటే ఎంత 1 2 3 4 5 6 7 8 ఓకేనామా ఇన్ని అంటే ఒకసారి మీరు లెక్క వేయండి యూనిట్స్ టెన్స్ హండ్రెడ్స్ థౌసండ్స్ హండ్రెడ్స్ ల్యాక్స్ 10 లాక్స్ క్రోర్స్ 10 కోట్లు సిలికాన్ ఐటమ్స్ ఉంటే 10 కోట్లు సిలికాన్ ఐటమ్స్ ఉంటే ఒక ఇంప్యూరిటీ ఐటమ్ నేను డోప్ చేశానండి ఒక ఇంప్యూరిటీ ఐటమ్ డోప్ చేశానమ్మా మనం దీన్ని ఏమంటామంటే లైట్ డోపింగ్ అంటాం అన్నమాట అంటే 10 కోట్ల సిలికాన్ ఐటమ్స్లో ఒక ఇంప్యూరిటీ ఐటమ్ నేను డోప్ చేయడం వలన స్ట్రక్చర్ ఆఫ్ సిలికాన్ ఏమైనా మారిపోతుందా అండి మారదు స్ట్రక్చర్ ఆఫ్ సిలికాన్ ఏమీ మారదు అదే హై డోపింగ్ అంటే ఏంటి అంటే 10 పవర్ 22 టోటల్ నెంబర్ ఆఫ్ ఐటమ్స్ ఉంటే 10 పవర్ 19 డోప్ చేస్తానమ్మా నేను 10 పవర్ 19 డోప్ చేస్తాను 10 పవర్ 19 అంటే ఎంత 10 పవర్ 19 10 పవర్ 19 బై 10 పవర్ 22 అంటే నాకు ఇప్పుడు ఈ వాల్యూ ఏమవుతుంది 10 పవర్ 3 అంతేనా 10 పవర్ 3 రైట్ అంటే 10 పవర్ 3 అంటే 1000 అంటే 1000 సిలికాన్ ఐటమ్స్ కి ఒక ఇంప్యూరిటీ ఐటమ్ నేను డోప్ చేస్తున్నాను 1000 సిలికాన్ ఐటమ్స్ కి ఒక ఇంప్యూరిటీ ఐటమ్ డోప్ చేస్తున్నాను మనం దీన్ని ఏమంటామంటే హై డోపింగ్ అంటామండి ఇట్స్ కాల్డ్ హై డోపింగ్ ఓకే జీనార్ డయోడ్ అండ్ టన్నెల్ డయోడ్ ఆర్ ది ఎగ్జాంపుల్స్ ఆఫ్ హై డోపింగ్ సెమీకండక్టర్స్ జీనార్ డయోడ్ అండ్ టనల్ డయోడ్ ఆర్ ది ఎగ్జాంపుల్స్ ఫర్ హెవీలీ డోప్డ్ డయోడ్స్ అన్నమాట ఓకేనామా ఇది మన బేసిక్గా మనం గుర్తుంచుకోవాల్సిన మ్యాటర్ ఇన్బిల్ట్గా ఓకే అయితే ఇప్పుడు గమనించండి ఇప్పుడు అకార్డింగ్ టు డెన్సిటీ ఆఫ్ స్టేట్స్ మనం చెప్పుకున్నామండి డెన్సిటీ ఆఫ్ స్టేట్స్ ఎక్కడ చెప్పుకున్నామా డెన్సిటీ ఆఫ్ స్టేట్స్ మనము డెన్సిటీ ఆఫ్ స్టేట్స్ మనం ఎక్కడ చెప్పుకున్నామండి క్యారియర్ కాన్సన్ట్రేషన్ ఇన్ ఇంట్రిన్సిక్ సెమీకండక్టర్ అన్న కాన్సెప్ట్ చెప్పాము మా ఫస్ట్ యూనిట్ లో ఓకేనా డెన్సిటీ ఆఫ్ స్టేట్స్ సింప్లీ కాల్డ్ పిఈ డెన్సిటీ ఆఫ్ స్టేట్స్ పి ఆఫ్ ఈ సారీ డెన్సిటీ ఆఫ్ స్టేట్ జీ ఆఫ్ ఈ ఫార్ములా ఏంటండి
जी एफ ई फार्मूला एंटम्मा जी एफ ई इक्वल टू रूट टू बाय पाई स्क्वेर रूट टू बाय पाई स्क्वेर एमएन स्टार बाय एच बार स्क्वेर होल पावर थ्री बाय टू होल पावर थ्री बाय टू इंटू रूट ऑफ ई माइनस ईसी ई माइनस ईसी इधर माने कि जी ऑफ ई डेंसिटी ऑफ स्टेट्स इन कंडक्शन बैंड फॉर्मूला अन्नमाट ओके ना अम्मा डेंसिटी ऑफ स्टेट्स इन कंडक्शन बैंड फॉर्मूला अन्नमाट अदे डेंसिटी ऑफ स्टेट्स इन वैलेंस बैंड फॉर्मूला एमवुतुंदी जी ऑफ ई इक्वल टू रूट टू बाय पाई स्क्वेर एम इक्कड एमएन अंटे एंटम्मा एफेक्टिव मास ऑफ इलेक्ट्रॉन्स एमएन अंटे एमएन स्टार अंटे ओके मरी वैलेंस बैंड लो एमुंटाई होल्स उंटाई काबट्टी एमपी स्टार बाय एच बार स्क्वेर एच बार इज अ प्लैंक्स कांस्टेंट एच बार स्क्वेर इन होल पावर 3 बाय 2 इंटू रूट ऑफ ईवी माइनस ई वस्तुंदन्नमाट ईवी माइनस ई वस्तुंदन्नमाट అంటే డెన్సిటీ ఆఫ్ స్టేట్స్ కి చూడండి ఇదంతా కాన్స్టెంట్ ఇదంతా కాన్స్టెంట్ రూట్ టూ బై పై స్క్వేర్ ఎంఎన్ ఎఫెక్టివ్ మాస్ ఆఫ్ ఎలక్ట్రాన్ కాన్స్టెంట్ హెచ్ స్క్వేర్ ప్లాంక్స్ కాన్స్టెంట్ 6.626 ఇంటూ 10 పవర్ ఆఫ్ మైనస్ 34 అనుకుంటా వాల్యూ దానికి ఓకే జౌల్స్ సెకండా మేబీ యూనిట్స్ రైట్ హోల్ పవర్ 3 బై 2 ఇంటూ రూట్ ఆఫ్ ఇదంతా మనకు కాన్స్టెంట్ అనమాట सो जी आफ इ प्रपोर्शनल टू रूट आफ इ माइनस इसी वस्तुंदन माट अंटे इदोक पैराबोलिक इक्वेशन अम्मा अंटे एमुंटुंदंटे इदो डेंसिटी आफ स्टेट्स कंडक्शन बैंड लो रान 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 इलागा डेंसिटी आफ स्टेट्स पेरिगिपोतू उंटाई अन्नमाट चूडंडी इक्कड डेंसिटी आफ स्टेट्स अंटे एंटी अंटे चूडंडी इदी डेंसिटी आफ स्टेट्स अंटे इदिगोंडी इला रान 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 दग्गर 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 वच्चेस्तायि अन्नमाट मनकि ओके मोदट्लोनेमो మొదట్లోనేమో డెన్సిటీ ఆఫ్ స్టేట్స్ కొద్దిగా గ్యాప్ గ్యాప్ తో ఉంటాయండి ఇలాగా ఇంకా మీరు త్రూఅవుట్ మీరు పైకి వెళ్తున్న కొద్ది ఏమవుతుందంటే మీకు డెన్సిటీ ఆఫ్ స్టేట్స్ ఇలాగా వచ్చేస్తాయి దగ్గర దగ్గరికి వచ్చేస్తాయి అన్నమాట ఈ కాన్సెప్ట్స్ అన్ని మీ బేసిక్స్ మీకు మేబీ ఫస్ట్ ఇయర్లో అయిపోయి ఉండాలి ఇవన్నీ కూడాను రైట్ అలాగే వ్యాలెన్స్ బ్యాండ్ కూడా మనకి ఏమవుతుంది అంటే ఇదిగో ఈ విధంగా డెన్సిటీ ఆఫ్ స్టేట్స్ పెరుగుతూ ఉంటాయి అన్నమాట ఇట్ ఈస్ ఏ పరాబోలిక్ ఫంక్షన్ మీరు చెప్పే ఉంటారు మేడం మీకు ఓకే డెన్సిటీ ఆఫ్ స్టేట్స్ వ్యాలెన్స్ బ్యాండ్ లో ఇలా ఉంటుందని కండక్షన్ బ్యాండ్ లో ఇలా ఉంటుందని ఓకే చెప్పే ఉంటారు మీకు రైట్ సో ఎందుకంటే వ్యాలెన్స్ బ్యాండ్ మన కండక్షన్ బ్యాండ్ లో పూర్తిగా ఇన్ఫినిటీ దాకా మనం వెళ్ళి చేయలేమండి ఇట్స్ ఎ కాంప్లెక్స్ వాల్యూ అన్నమాట మనం చేయలేము వ్యాలెన్స్ బ్యాండ్ లో చేయొచ్చు కానీ కండక్షన్ బ్యాండ్ కష్టం మనకి ఓకే సో ఇలా మనకి ఏంటంటే ఇచ్చే తీసుకో డెన్సిటీ ఆఫ్ స్టేట్స్ సో ఎవ్రీ స్టేట్ లో కూడా ఎలక్ట్రాన్స్ ఉంటాయమ్మా ఎవ్రీ స్టేట్ లో కూడాను ఎలక్ట్రాన్స్ ఉంటాయి ఇక్కడ ఒక ఎలక్ట్రాన్ ఈ స్టేట్ ఈ అదే స్టేట్ లో ఒక ఎలక్ట్రాన్ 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 ఇలా మనకు ఉంటాయి అన్నమాట ఓకే అయితే మనం చూపించడానికి ఇలా చూపిస్తున్నాం కానీ యాక్చువల్ గా ఇవి ఎలా ఉంటాయి అంటే క్వాంటమ్ బెల్స్ లో ఉంటాయి అండ్ ఎవ్రీ ఎలక్ట్రాన్ హ్యాస్ వేవ్ నేచర్ యాజ్ వెల్ యాజ్ పార్టికల్ నేచర్ అవునా కదా wave nature as well as particle nature idi manaki valence band lo chupistunna ippudu nenu connection band lo chupistanu amma meeku nenu so idi gondi ila manaku untayi amma okay ila manaki untayi anamata okay these are the states ila manaku untayi anamata okay aithe ila manam ikkada ఈ బొమ్మలో ఇలా గీతపట్టి చూపిస్తున్నాం కదా ఇవన్నీ ఏంటి అంటే ఎనర్జీ లెవెల్ మాక్సిమం అట్ ద వెల్ అన్నమాట అంటే ఇదిగోండి ఇప్పుడు నేను మీకు ఇలా గీత గీస్తున్నానమ్మా ఇక్కడ సారీ ఆల్రైట్ ఇదిగోండి గమనించండి గమనించండి ఈ మొమెంట్ ఇదంతా మనకి ఏంటంటే మొమెంటమ్ అనమాట మొమెంటమ్ ఆఫ్ ఎలక్ట్రాన్ అనమాట ఇదంతా కూడా ఇక్కడ చూపిస్తోంది
ఎలక్ట్రాన్ యొక్క మొమెంటం యొక్క మ్యాక్సిమం వాల్యూ ఇది, ఓకేనామా? ఇది మనకు ఎలక్ట్రాన్ మొమెంటం అనమాట, రైట్? ఇది మనకు ఎలక్ట్రాన్ మొమెంటం అనమాట, ఇది ఒక మ్యాక్సిమం వాల్యూ ఇది. సో ఇలా నేను మాటి మాటికి గీసి చూపించలేను కాబట్టి ఈ స్ట్రైట్ లైన్లో ఇక్కడ చూపించా దీన్ని ఇలాగా. ఓకే, నెక్స్ట్ ఈ లైన్ ఉంది కదమ్మా, ఈ లైన్ ఉంది కదా, ఈ లైన్, ఈ లైన్ ఏంటి అంటే ఇదిగోండి, ఇది, దిస్ ఈజ్ దిస్ లైన్. దిస్ ఈజ్ దిస్ లైన్. నెక్స్ట్ ఇప్పుడు ఈ పైలైన్ ఉంది కదా, పైలైన్, ఈ లైన్ అదేంటి అంటే ఇదిగోండి ఈ లైన్ అనమాట, దీనికన్నా కొద్దిగా పైకి ఉన్న లైన్ అనమాట, ఇదిగోండి ఇది. సో ఇలా మనం చూపిస్తున్నాం అనమాట దీన్ని. సో యాక్చువల్లీ మనం మొమెంటం చూపించాలి అండ్ యాక్చువల్లీ మనం ఇలా చూపించాలి, కానీ ఇలా చూపించడం కష్టం కాబట్టి నేను మీకు ఇలా చూపిస్తున్నాను అనమాట, రైట్? సో ఇట్లాగే ఉంటుంది కండక్షన్ బ్యాండ్లో కూడా కదా, సారీ వ్యాలెన్స్ బ్యాండ్లో కూడా కదా. సో దీస్ ఆర్ ది లెవెల్స్ ఇన్ వ్యాలెన్స్ బ్యాండ్. దీఆర్ ది లెవెల్స్ ఇన్ వ్యాలెన్స్ బ్యాండ్. ఇప్పుడు ఏమవుతుంది అంటే ఒక ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్ నుంచి కండక్షన్ బ్యాండ్కి వెళ్ళిందమ్మా. ఓకే, ఒక ఎలక్ట్రాన్ ఇట్ ఈస్ మూవింగ్ ఫ్రమ్ వ్యాలెన్స్ బ్యాండ్ టు కండక్షన్ బ్యాండ్ అనుకుందాం ఫర్ ఎగ్జాంపుల్. అంటే ఇప్పుడు ఎలా కనిపిస్తుంది చూడండి, ఇదిగో ఇది వ్యాలెన్స్ బ్యాండ్, దీని ఎదురుకుండానే ఉంది కండక్షన్ బ్యాండ్, ఇదిగో ఈ లెవెల్కి వెళ్ళిందండి చూడండి అమ్మా. అంటే మీకు నేను మీకు కరెక్ట్గా బొమ్మ గీసి చూపిస్తాను. అంటే ఇక్కడ మనకి ఎలా ఉంటుందంటేనండి, ఎలా ఉంటుందంటేనమ్మా, ఇందులో మనకి ఇదిగోండి చూడండి అమ్మా, ఇప్పుడు మీకు ఇదిగోండి ఈ మొమెంటం కిందనే ఇంకో మొమెంటం ఉంటుందండి, అలాగే ఎలక్ట్రాన్ మొమెంటం దీని కిందనే ఇంకో మొమెంటం ఉంటుందమ్మా, అండ్ వ్యాలెన్స్ బ్యాండ్ మొమెంటం ఉంటుందమ్మా, దీని కిందనే ఇంకొక మొమెంటం ఉంటుంది. సో గమనించండి మీరు, ఇలాగా ఎలక్ట్రాన్ మొమెంటం విధంగా ఉంటుందన్నమాట. అంటే ఇప్పుడు ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్లో కండక్షన్ బ్యాండ్కి వెళ్ళిపోయింది అంటే ఏంటి, ఇదిగో ఇక్కడ ఉన్నది ఎలక్ట్రాన్ ఇక్కడికి వెళ్ళిపోయిందండి, ఇక్కడికి వెళ్ళిపోయిందమ్మా. ఓకే, అప్పుడు ఇక్కడ నాకేముంటుంది, ఇక్కడ నాకేముంటుంది, ఇక్కడ ఒక హోల్ ఏర్పడుతుంది అన్నమాట, ఇక్కడ ఒక హోల్ ఏర్పడుతుంది అనమాట. ఇది హోల్, ఇది ఇప్పుడు ఇది ఒక హోల్ అన్నమాట. ఓకే, మళ్ళీ అలాగే ఇక్కడున్న ఎలక్ట్రాన్ ఇక్కడికి వెళ్ళిపోయిందండి, ఇక్కడ నుంచి వెళ్ళిపోయిందమ్మా. అప్పుడు ఇక్కడ నాకు ఏమేర్పడుతుందండి, ఒక హోల్ ఏర్పడుతుంది అన్నమాట. మళ్ళీ ఇప్పుడు ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్ కండక్షన్ బ్యాండ్కి వెళ్ళిపోయింది కదా, అక్కడే ఉంటుంది, కండక్షన్ బ్యాండ్లో ఉండదు, ఇట్ విల్ రిటర్న్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్. ఓకే, ఇట్ విల్ రిటర్న్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్, రైట్? ఇట్ విల్ రిటర్న్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్, రైట్? సో మళ్ళీ ఇది ఒరిజినల్ స్టేట్కి వచ్చేస్తుంది అనమాట. అంటే మళ్ళీ ఈ ఎలక్ట్రాన్ ఇక్కడ ఉండకుండా ఇట్ విల్ కమ్ టు ఇట్స్ ఒరిజినల్ స్టేట్ అగైన్, ఇట్ విల్ కమ్ టు ఇట్స్ ఒరిజినల్ స్టేట్ అగైన్. అంటే మళ్ళీ అది హోల్తో రీకంబైన్ అయిపోతుంది ఇక్కడ, ఇదిగో మళ్ళీ వచ్చిన ఎలక్ట్రాన్ వచ్చిందమ్మా ఇక్కడికి. సో ఎలక్ట్రాన్ మళ్ళీ మొమెంట్ ఇక్కడి కిందకు వచ్చినప్పుడు ఎనర్జీ ఈజ్ రిలీజ్డ్ ఇన్ ఏ ఫార్మ్ ఆఫ్ ఫోటాన్, ఇన్ ఏ ఫార్మ్ ఆఫ్ ఫోటాన్. ఓకేనామ్మా, ఇలా ఎనర్జీ కనుక వ్యాలెన్స్ బ్యాండ్ నుంచి కండక్షన్ బ్యాండ్కి వెళ్ళి ఎలక్ట్రాన్ వెళ్ళిపోయిన తర్వాత ఆఫ్టర్ సమ్ లైఫ్ టైం అయిపోయిన తర్వాత మళ్ళీ ఎలక్ట్రాన్ రిటర్న్ బ్యాక్ టు ఇట్స్ వ్యాలెన్స్ స్టేట్ వెనక్కి వచ్చేస్తుందండి. ఇలా వచ్చినప్పుడు
energy is released in a form of photon. In a form of photon. Okay, Randy? In a form of photon. Ide manaki light emitting diode yokka principle. Okay, Randy? Ide manaki LED yokka principle idi. Right? Am I clear gaunda? Is it clear for you? So, ila manaku vastund anamata. So, ఇక్కడ చూడండి ఎలక్ట్రాన్ డైరెక్ట్ ఎందుకు వచ్చేసిందమ్మా ఇట్స్ కాల్డ్ డైరెక్ట్ మొమెంటం అంటాం అన్నమాట ఇట్ ఆల్సో కాల్డ్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీ కండక్టర్స్ అంటామండి ఇట్ ఆల్సో కాల్డ్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీ కండక్టర్స్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీ కండక్టర్స్ అంటామమ్మా దీన్ని మనము ఓకే సో లైట్ ఎమిటింగ్ డయోడ్ ఈజ్ ఎగ్జాంపుల్ ఫర్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ ఓకేనమ్మా అదే కమింగ్ టు ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్స్ ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్స్ అది చూద్దాం ఒకసారి రైట్ సో ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ అంటే ఇవ్వండమ్మా ఇలా నాకు నాకు ఇలా ఎనర్జీ లెవెల్స్ ఇలా ఉన్నాయి నాకు ఇది బ్యాలెన్స్ బ్యాండ్ అనుకుందాం లెట్స్ సపోజ్ దిస్ బ్యాలెన్స్ బ్యాండ్ ఓకేనండి రైట్ Let us suppose this is conduction band. Let us suppose this is conduction band. Okay. Ippudu gamaninchandamma. Ippudu gamaniste meeru. See, this is the maximum energy level in valence band. Avunandi? Idi manaki EV avutund anamata. Idi manaki EV avutund anamata. Okay, namma. Idi manaki EV. So, I am drawing one line here. This is EV. ఓకే కానీ దీని పైన ఏముంది నాకు ఈసీ ఉంది కానీ ఇది నాకు గమనించండి నాకు దీని పైనే ఈసీ ఉంది కండక్షన్ బ్యాండ్ ఉంది కానీ కండక్షన్ బ్యాండ్ చూడండి ఇదొక ఎనర్జీ లెవెల్ ఇదొక ఎనర్జీ లెవెల్ ఇదొక ఎనర్జీ లెవెల్ అవునా అయితే మనకి డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ ఎలా ఉంటుంది ఎక్కడైతే హైయెస్ట్ లెవెల్ ఉందో ఇదిగో ఫర్ ఎగ్జాంపుల్ దిస్ లెట్ అస్ సపోజ్ చూడండి అమ్మా మళ్ళీ వచ్చి చెప్తాను మీకు నేను చాలా ఇంపార్టెంట్ కాన్సెప్ట్ ఇది ఇది బ్యాలెన్స్ బ్యాండ్ అనుకుందామండి ఓకే ఇది కనెక్షన్ బ్యాండ్ అనుకుందాం అనమాట దిస్ ఈస్ ఇది మనకి ఏంటి అంటే వ్యాలెన్స్ బ్యాండ్ గమనించండి అమ్మా ఇంపార్టెంట్ కాన్సెప్ట్ ఇది ఇది మనకి ఏంటండి వ్యాలెన్స్ బ్యాండ్ అలాగే ఇదేంటి ఇదేంటి ఇది వ్యాలెన్స్ బ్యాండే అలాగే ఇది ఇది కండక్షన్ బ్యాండ్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్స్ డైరెక్ట్ బ్యాండ్ గ్యాప్ అంటే డైరెక్ట్ బ్యాండ్ గ్యాప్ అంటే గమనించండి ఇది EV యొక్క మాక్సిమం లెవెల్ అవునా EV అండ్ వ్యాలెన్స్ బ్యాండ్ యొక్క మాక్సిమం లెవెల్ EV ఎగ్జాక్ట్ గా దీని పైనే ఉంటుంది ఎగ్జాక్ట్ గా
దీని పైనే ఉంటుంది కండక్షన్ బ్యాండ్ యొక్క మినిమం లెవెల్ అన్నమాట. కండక్షన్ బ్యాండ్ యొక్క మినిమం లెవెల్ అన్నమాట. ఓకే రైట్. నెక్స్ట్ వ్యాలెన్స్ బ్యాండ్ లో ఇది మాక్సిమం లెవెల్, దీని కిందనే నెక్స్ట్ మాక్సిమం లెవెల్. దీని కదా పెద్ద, దీని తర్వాత పెద్దది ఇదే కదండి, ఈ లెవెల్ తర్వాత పెద్దది ఇదే లెవెల్ కదా. సో ఇదిగోండి, ఇది మనకి ఏంటి అంటే నెక్స్ట్ హైయెస్ట్ లెవెల్. ఎగ్జాక్ట్గా ఈ నెక్స్ట్ హైయెస్ట్ లెవెల్ కి ఎగ్జాక్ట్గా పైనే ఉంటుంది కండక్షన్ బ్యాండ్లో నెక్స్ట్ లోయెస్ట్ లెవెల్. కండక్షన్ బ్యాండ్లో నెక్స్ట్ లోయెస్ట్ లెవెల్ ఇదిగోండి ఇది. ఓకే తర్వాత వ్యాలెన్స్ బ్యాండ్లో నెక్స్ట్ హైయెస్ట్ లెవెల్ ఇది, అవునామా, నెక్స్ట్ హైయెస్ట్ లెవెల్ ఇది. అలాగే కండక్షన్ బ్యాండ్లో నెక్స్ట్ లోయెస్ట్ లెవెల్ ఇది. ఎగ్జాక్ట్గా దీని ఎగ్జాక్ట్గా దీని పైనే ఉంటుందండి ఆ లెవెల్. ఓకే సెకండ్ హైయెస్ట్ లెవెల్ పైన సెకండ్ లోయెస్ట్ లెవెల్ ఉంటుంది, థర్డ్ హైయెస్ట్ లెవెల్ పైనే థర్డ్ లోయెస్ట్ లెవెల్ ఉంటుంది, మ్యాక్సిమం లెవెల్ పైన మ్యాక్సిమం లోయెస్ట్ లెవెల్ ఉంటుంది. అంటే ఇప్పుడు ఒక ఎలక్ట్రాను, ఇప్పుడు ఒక ఎలక్ట్రాను వ్యాలెన్స్ బ్యాండ్ నుంచి, అంటే బ్లూ కలర్ వ్యాలెన్స్ బ్యాండ్ నుంచి కండక్షన్ బ్యాండ్కి వెళ్తే, వ్యాలెన్స్ బ్యాండ్ నుంచి కండక్షన్ బ్యాండ్కి వెళ్తే డైరెక్ట్గా దీని పైకే వెళ్తుందమ్మా, ఎగ్జాక్ట్ దీని పైకే వెళ్తుందన్నమాట. అర్థమవుతుందమ్మా, ఎగ్జాక్ట్ దీని పైకే వెళ్తుందన్నమాట రైట్. అంటే ఇందులో ఎటువంటి మొమెంటం చేంజ్ అవ్వలేదు, మొమెంటం చేంజ్ అవ్వలేదు. ఓకేనా, మళ్ళీ ఇప్పుడు వ్యాలెన్స్ బ్యాండ్లో ఉన్న ఎలక్ట్రాన్, మళ్ళీ ఇప్పుడు వ్యాలెన్స్ బ్యాండ్లో ఉన్న ఈ ఎలక్ట్రాన్, వ్యాలెన్స్ బ్యాండ్లో ఉన్న ఈ ఎలక్ట్రాన్ కండక్షన్ బ్యాండ్కి వచ్చింది అంటే ఏమవుతుంది, లోయెస్ట్ లెవెల్లో ఉన్న ఈ కండక్షన్ బ్యాండ్లో లోయెస్ట్ లెవెల్లో ఉన్న ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్లో హైయెస్ట్ లెవెల్కి వచ్చేస్తుంది అన్నమాట. అదే ఒక ఎలక్ట్రాన్ ఇక్కడ ఉందనుకోండమ్మా, అప్పుడు కండక్షన్ బ్యాండ్లో నెక్స్ట్ హైయెస్ట్, నెక్స్ట్ లోయెస్ట్ లెవెల్లో ఉన్న ఈ ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్లో నెక్స్ట్ హైయెస్ట్ లెవెల్ ఎగ్జాక్ట్ కిందే ఉంటుందండి, దాని కిందే ఉంటుంది అన్నమాట. అంటే ఇక్కడ మనకి మొమెంటం చేంజ్ అవ్వట్లేదు, అంటే డైరెక్షన్ చేంజ్ అవ్వట్లేదండి, ఎగ్జాక్ట్ కిందకే వచ్చేస్తుంది అన్నమాట. ఇది మనం ఏమంటామంటే డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీ కండక్టర్ అని చెప్పి అంటాము. ఇలా ఉన్నప్పుడు మనకి కండక్షన్ బ్యాండ్ నుంచి వ్యాలెన్స్ బ్యాండ్కి ఎలక్ట్రాన్ వచ్చినప్పుడు ఎనర్జీస్ లిబరేటెడ్ ఇన్ ఎ ఫార్మ్ ఆఫ్ లైట్, ఎనర్జీస్ లిబరేటెడ్ ఇన్ ఎ ఫార్మ్ ఆఫ్ లైట్. ఓకే అదే లెట్ అస్ మూవ్ ఆన్ టు ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్స్. దిస్ ఈజ్ ఇండైరెక్ట్, ఇండైరెక్ట్ బ్యాండ్ గ్యాప్, ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్. చూడండి, దిస్ ఈజ్ ద హైయెస్ట్ లెవెల్ ఇన్ వ్యాలెన్స్ బ్యాండ్. అయితే ఏమవ్వాలి, ఎగ్జాక్ట్గా దీని పైనే ఉండాలి లోయెస్ట్ లెవెల్ ఇన్ కండక్షన్ బ్యాండ్. కానీ అలా జరగదు, చూడండి ఇక్కడ ఉంది లోయెస్ట్ లెవెల్ ఇన్ కండక్షన్ బ్యాండ్ ఇక్కడ ఉందమ్మా నాకు. ఓకే దిస్ ఈజ్ లోయెస్ట్ లెవెల్ ఇన్ కండక్షన్ బ్యాండ్ ఇక్కడ ఉందండి. ఇప్పుడు నాకు ఎక్కడ రావాలి, ఎక్కడ ఉండాలి, దీని పైనే ఉండాలి, యాక్చువల్ ఇక్కడే ఉండాలి లోయెస్ట్ లెవెల్. కానీ ఇది నాకు లోయెస్ట్ లెవెల్ అన్నమాట, ఇది నాకు లోయెస్ట్ లెవెల్ అన్నమాట. అంటే ఇప్పుడు ఒక ఎలక్ట్రాన్, ఇప్పుడు ఒక ఎలక్ట్రాన్ వ్యాలెన్స్ బ్యాండ్ నుంచి, వ్యాలెన్స్ బ్యాండ్ నుంచి కండక్షన్ బ్యాండ్కి వెళ్ళాలంటే
డైరెక్ట్ గా ఇక్కడికి వెళ్ళాలి అసలు యాక్చువల్ చెప్పాలంటే. అవునా అమ్మా, అక్కడికి వెళ్ళాలి యాక్చువల్ చెప్పాలంటే. కానీ ఎలక్ట్రాన్ ఏం చేస్తుందంటే ఇక్కడికి పోదండి, ఇక్కడికి పోవాలి యాక్చువల్లీ, కానీ ఇక్కడికి పోదమ్మా. ఇక్కడికి పోకుండా ఏం చేస్తుందంటే ఇక్కడ దాకా వెళ్ళి మొమెంటం చేంజ్ చేసుకుని ఇక్కడికి పోద్ది అనమాట. డైరెక్షన్ చేంజ్ చేసుకొని ఇక్కడికి పోద్ది అనమాట. ఓకేనండి, డైరెక్షన్ చేంజ్ చేసుకొని ఇక్కడికి పోద్ది అనమాట. ఓకే, ఇప్పుడు నాకు వ్యాలెన్స్ బ్యాండ్లో నెక్స్ట్ హైయెస్ట్ లెవెల్ ఏంటి? ఇది ఈజ్ మై నెక్స్ట్ హైయెస్ట్ లెవెల్. అవునా అండి, వ్యాలెన్స్ బ్యాండ్లో. కండక్షన్ బ్యాండ్లో దిస్ ఈజ్ మై నెక్స్ట్ హైయెస్ట్ లెవెల్. నెక్స్ట్ లోయెస్ట్ లెవెల్ అంటే అంటే చూడండి, ఇప్పుడు వ్యాలెన్స్ బ్యాండ్లో ఉన్న ఎలక్ట్రాన్ ఇక్కడి నుంచి ఇక్కడికి వెళ్ళాలి, కానీ ఇక్కడికి పోదమ్మా. డైరెక్షన్ మార్చుకొని ఇటు పోతుంది అనమాట, మొమెంటం మార్చుకొని అటు పక్కకి వెళ్తుంది అనమాట. నా ఎలక్ట్రాన్ ఇక్కడున్న ఎలక్ట్రాన్ ఏం చేస్తుంది? ఇక్కడికి పోవాల్సింది. ఇది ఇలా పోద్ది అనమాట, ఇక్కడికి వెళ్తుంది. సో నెక్స్ట్ లోయెస్ట్ లెవెల్ ఇది. ఇక్కడ ఎలక్ట్రాన్ ఏం చేస్తుంది? డైరెక్షన్ మార్చుకొని ఇక్కడికి పోతుంది. నెక్స్ట్ లోయెస్ట్ లెవెల్ ఇక్కడికి పోతుందండి, రైట్? అంటే మొమెంటమ్ ఆఫ్ ఎలక్ట్రాన్ ఇక్కడ మనకి కోయిన్సైడ్ అయ్యిందమ్మా, ఎగ్జాక్ట్ కోయిన్సైడ్ అయింది, కిందే ఉంది, ఇక్కడ మనకి కోయిన్సైడ్ అవ్వదు అనమాట. సో ఎలక్ట్రాన్స్ ఇప్పుడు కండక్షన్ బ్యాండ్ నుంచి మళ్ళీ వ్యాలెన్స్ బ్యాండ్కి వస్తూ ఉన్నప్పుడు ఎనర్జీ ఈజ్ లిబరేటెడ్, ఎనర్జీ ఈజ్ లిబరేటెడ్ ఇన్ ఏ ఫార్మ్ ఆఫ్ హీట్, ఇన్ ఏ ఫార్మ్ ఆఫ్ హీట్ అండ్ టెంపరేచర్, ఇలా వస్తుంది అనమాట, రైట్? సో డైరెక్ట్ మెటీరియల్స్ ఏమిటంటే ఎగ్జాంపుల్ ఏంటి? ఎల్ఈడి, లైట్ ఎమిటింగ్ డయోడ్స్, ఓకేనమ్మా, లైట్ ఎమిటింగ్ డయోడ్స్, లేజర్స్, లేజర్స్ ఇవన్నీ ఎగ్జాంపుల్స్ ఫర్ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్. ఇండైరెక్ట్ బ్యాండ్ సెమీకండక్టర్ ఎగ్జాంపుల్స్ ఏంటండి? పిఎన్ డయోడు, జీనార్ డయోడు, టనెల్ డయోడు, ఓకే, ఇవన్నీ కూడా ఎగ్జాంపుల్స్ ఫర్ ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్స్. ఓకేనమ్మా, నౌ వీఆర్ గోయింగ్ టు స్టడీ దిస్ ఎల్ఈడి, లైట్ ఎమిటింగ్ డయోడ్. దీని యొక్క బిహైండ్ ప్రిన్సిపల్ ఇది. ఓకేనండి, ఇది క్లియర్ ఫర్ ఎవ్రీ వన్? రిప్లై, ఇది క్లియర్ ఆర్ నాట్? ఎనీ డౌట్స్? నౌ లెట్ అస్ స్టడీ ఆపరేషన్ ఆఫ్ ఎల్ఈడి. సో దిస్ ఈజ్ లైట్ ఎమిటింగ్ డయోడ్, సింపుల్ అమ్మా ఇది. ఓకే, అంటే నార్మల్ పిఎన్ డయోడే, నార్మల్ పిఎన్ డయోడేనమ్మా. బట్ విల్ చూడండి, నార్మల్ పిఎన్ డయోడ్ సింబల్ ఇలాగే ఉంటుంది. దీని పైన ఏం చేస్తామంటే యారో మార్క్స్ ఇలా బయటకు పెడతామండి. యారో మార్క్ అంటే లైట్ ఎమిట్ చేస్తుంది అన్న విధంగా ఇలా మనం పెడతామన్నమాట. యారో మార్క్ బయటకు ఉంటుంది, గమనించండి. యారో మార్క్ కనుక బయటకు ఉంటే లైట్ ఎమిటింగ్ డయోడ్, యారో మార్క్ కనుక లోపలికి ఉంటే, యారో మార్క్స్ కనుక లోపలికి ఉంటే ఫోటోడయోడ్, లోపలకుంటే ఫోటోడయోడ్, బయటకుంటే లైట్ ఎమిటింగ్ డయోడ్. ఇప్పుడు మనం చెప్పుకుంటుంది ఏంటి? లైట్ ఎమిటింగ్ డయోడ్. ఓకే, అన్నావు అన్నావు ఇప్పుడు చెప్పిన మొత్తం ప్రొసీజర్ అండి ఇక్కడ మీకు ఉన్నది మళ్ళీ ఇప్పుడు. ఓకే, సో
light emitting diode is an optical diode. Optical means light ray. Okay, light. So it's optical diode. గమనించండమ్మా, ఇది ఫార్వర్డ్ బయాస్ లో మాత్రమే లైట్ ఎమిట్ చేస్తుంది. చూడండి, మీరు కనుక ఒక లైట్ ఎమిటింగ్ డయోడ్ తీసుకొని పిఎన్ డయోడ్ చేసినట్టుగా ఎక్స్పెరిమెంట్ చేస్తే ద క్యారెక్టరిస్టిక్స్ ఆఫ్ లైట్ ఎమిటింగ్ డయోడ్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ పిఎన్ డయోడ్ రెండు సేమ్ టు సేమ్ ఒకేలాగా ఉంటాయి అన్నమాట, ఏది మారదు. అయితే కన్స్ట్రక్షన్ మాత్రమే కొద్దిగా మారుతుంది, కన్స్ట్రక్షన్ మాత్రమే కొద్దిగా మారుతుంది. అండ్ మోర్ ఎవర్, ఈ లైట్ ఎమిటింగ్ డయోడ్ కి మాక్సిమం వోల్టేజ్ ఇన్పుట్ లో 11.7 వోల్ట్స్ కన్నా ఎక్కువ ఫర్ ప్రాక్టికల్ డయోడ్స్, అంటే ప్రాక్టికల్ డయోడ్స్ ఓకే, మన ల్యాబ్ లో వాడే డయోడ్స్ కన్నమాట. ఎక్స్పెరిమెంట్స్ మీరు చేస్తున్నప్పుడు మన ల్యాబ్ లో వాడే డయోడ్స్ కి 11.7 వోల్ట్స్ కన్నా ఎక్కువ ఇన్పుట్ ఇవ్వకూడదండి, ఇస్తే కాలిపోతాయి. మన ల్యాబ్ లో వాడే డయోడ్స్ కన్నమాట చెప్తుంది నేను, రైట్? సో the operation of led is similar to the pn diode, right? So man pn diode lo em untundandi, pn diode lo em untundandi, mana forward bias chesinappudu pn diode ni forward bias chesinappudu em untayi, electrons are majority charge carriers in n side, holes are majority charge carriers in p side. Okay, so man supply chesinappudu em avutayante ఈ మెజార్టీ చార్జ్ క్యారియర్స్ మొత్తం కూడాను మూవ్ అవుతాయి. అట్ ద జంక్షన్ మనకి సమ్ డ్రాప్ జరుగుతుంది, 0.1 వోల్ట్స్ డ్రాప్ ఉంటుంది. క్యారెక్టరిస్టిక్స్ యాజ్ సేమ్ టు సేమ్, వోల్టేజ్ పెంచుతున్న కొద్ది కరెంట్ పెరిగిపోతూ ఉంటుందమ్మా. ఓకే ఓకే, బాగానే ఉంది. అది వాల్ పిఎన్ డయోడ్, జిఆర్ డయోడ్ కూడా అంతే, జిఆర్ డయోడ్ కూడా అంతే, రైట్? జిఆర్ డయోడ్ కూడా అంతే. బట్ పిఎన్ డయోడ్ వచ్చేటప్పటికి ఇట్ ఎమిట్స్ ఎనర్జీ ఇన్ ఎ ఫార్మ్ ఆఫ్ హీట్. బట్ హియర్ ఫోటోడయోడ్ ఎమిట్స్ ఎనర్జీ ఇన్ ఎ ఫార్మ్ ఆఫ్ లైట్. ఎందుకంటే ఇది ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ కాబట్టి, ఇది ఇండైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్ కాబట్టి, ఓకేనమ్మా? సో అది ఎంత లైట్ ఇస్తుంది, ఇది లైట్ ఎంత ఇస్తుంది చూద్దాం ఒకసారి. ఓకే చూద్దాం ఒకసారి. ఇప్పుడు నేను మీకు చెప్పి ఉన్నానండి, ఇవి మనకేంటి అంటే వ్యాలెన్స్ బ్యాండ్లో ఉన్న, సారీ కండక్షన్ బ్యాండ్లో ఉన్న ఎలక్ట్రాన్ మొమెంటమ్స్ అన్నమాట. ఓకే, అదే ఇది మనకేంటి అంటే, సారీ ఇది మనకేంటి అంటే కండక్ట్ వ్యాలెన్స్ బ్యాండ్ లో మొమెంటం అన్నమాట. ఇది వ్యాలెన్స్ బ్యాండ్, ఇది కండక్షన్ బ్యాండ్, ఇది కండక్షన్ బ్యాండ్. ఇప్పుడు గమనించండి, ఎల్ఈడి అనేది ఏంటి, డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్. ఇట్ ఈస్ ఏ డైరెక్ట్ బ్యాండ్ గ్యాప్ సెమీకండక్టర్. ఓకే, కాబట్టి ఏమవుతుంది, ఎలక్ట్రాన్ ఇక్కడి నుంచి ఇక్కడికి వెళ్ళిపోయింది. ఓకే, ఆఫ్టర్ సమ్ టైమ్ ఏమవుతుంది, మళ్ళీ ఇట్ విల్ రిటర్న్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్. వెనక్కి వచ్చేస్తుంది అమ్మా, ఎలక్ట్రాన్ వచ్చేస్తుందండి. ఇప్పుడు ఏమవుతుంది, ఎనర్జీ అన్నది రిలీజ్ అవుతుంది ఇన్ ఫార్మ్ ఆఫ్ లైట్. ఈ లైట్ యొక్క ఇంటెన్సిటీ ఎంత ఉంటుంది అంటే, ఇదిగోండి ఈ ఎనర్జీ లెవెల్, ఈ ఎనర్జీ లెవెల్ యొక్క డిఫరెన్స్ ఎంతైతే ఉన్నదో ఆ డిఫరెన్స్ కి తగ్గట్టుగా లైట్ ఎమిట్ చేస్తుంది. అంటే ఇదిగోండి, ఇప్పుడు ఇక్కడ ఎలక్ట్రాన్ ఉంది, ఇది పైకి వెళ్ళింది, ఆఫ్టర్ సమ్ లైఫ్ టైం ఏమైంది, మళ్ళీ ఇట్ విల్ రిటర్న్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్. ఆఫ్టర్ సమ్ టైమ్ ఇట్ విల్ రివర్స్ బ్యాక్ టు ఇట్స్ ఒరిజినల్ స్టేట్. వచ్చినప్పుడు ఏం చేస్తుంది, ఇట్ ఎమిట్స్ లైట్. ఈ లైట్ ఎనర్జీ ఎంత ఉంటుంది అంటే, it is proportional to energy difference between these, it is equal to energy difference between these two energy levels. Okay, difference of energies between these two energy levels, dan tagattuga
మనకిది లైట్ ని ఎమిట్ చేస్తుంది. ఓకే, నౌ అదే మొత్తం చెప్పాడమ్మా అంతే. వెనెవర్ ఎ పిఎన్ జంక్షన్ ఇస్ ఫార్వర్డ్ బై యాసిడ్, దట్ అంటే నార్మల్ పిఎన్ డయోడ్ అండి, ద ఎలక్ట్రాన్స్ క్రాస్ ద పిఎన్ జంక్షన్ ఫ్రమ్ ఎన్ టైప్ సెమీకండక్టర్ మెటీరియల్ అండ్ రికంబైన్ విత్ హోల్స్ ఇన్ పి టైప్ సెమీకండక్టర్ మెటీరియల్. అవునా కదా, ఎన్ టైప్ నుంచి పి టైప్కి వెళ్ళిపోతాయి ఎలక్ట్రాన్స్ అనేవి, రైట్? అలాగే పి టైప్ ఎన్ టైప్ వెళ్తాయి. ద ఫ్రీ ఎలక్ట్రాన్స్ ఇన్ ఆర్ ఇన్ ద కండక్షన్ బ్యాండ్, వెల్ హోల్స్ ఆర్ ప్రెజెంట్ ఇన్ వ్యాలెన్స్ బ్యాండ్. హోల్స్ ఎప్పుడు వ్యాలెన్స్ బ్యాండ్ లోనే ఉంటాయి, ఎలక్ట్రాన్స్ కండక్షన్ బ్యాండ్ కి వెళ్తాయి వ్యాలెన్స్ బ్యాండ్ నుంచి. సో వ్యాలెన్స్ బ్యాండ్ నుంచి ఎలక్ట్రాన్స్ కండక్షన్ బ్యాండ్ కి వెళ్తే వ్యాలెన్స్ బ్యాండ్ హోల్స్ ఫామ్ అవుతాయి అన్నమాట. ఇది నార్మల్ ప్రొసీజరే. సో వెన్ ఫ్రీ ఎలక్ట్రాన్ రికంబైన్స్ విత్ హోల్, ఇట్ ఫాల్స్ ఫ్రమ్ కండక్షన్ బ్యాండ్ టు వ్యాలెన్స్ బ్యాండ్, రికంబైన్ అయిపోతుంది. ఎనర్జీ లెవెల్ అసోసియేటెడ్ విత్ ఇట్ చేంజెస్ ఫ్రమ్ హయ్యర్ వాల్యూ టు లోయర్ వాల్యూ. ఓకే, డిఫరెన్స్ బిట్వీన్ ఎనర్జీ లెవెల్స్ బిట్వీన్ హైయర్ వాల్యూ టు లోవర్ వాల్యూ అనమాట. సో ఇదే మొత్తం ఇప్పుడు మీకు చెప్పింది. వీటికి పిఎన్ డయోడ్ కి ఫర్ నార్మల్ డయోడ్ ఎనర్జీ రిలీజ్ ఇన్ ఫార్మ్ ఆఫ్ హీట్, బట్ ఎల్ఈడి బట్ ఇన్ ఎల్ఈడి ద ఎనర్జీ రిలీజ్ ఇన్ ఫార్మ్ ఆఫ్ ఫోటాన్స్, అంటే లైట్ కింద అది ఎమిట్ చేస్తుంది అనమాట. ఇట్ ఎమిట్స్ లైట్ ఇన్ ఫార్మ్ ఆఫ్ ఫోటాన్స్, సారీ ఇట్ ఇట్ ఎమిట్స్ ఎనర్జీ ఇన్ ఫార్మ్ ఆఫ్ ఫోటాన్స్. ఓకేనండి, ఈ ప్రాసెస్ మనం ఏమంటాము అంటే ఎలక్ట్రోలుమినిసెన్స్ అంటామమ్మా. ఎలక్ట్రోలుమినిసెన్స్, ఎలక్ట్రో మీన్స్ వోల్టేజ్ ఆర్ కరెంట్, వోల్టేజ్ ఆర్ కరెంట్. లుమినిసెన్స్ అంటే ఏంటి, వెలుగివ్వటం అనమాట. అంటే మన దగ్గర వోల్టేజ్ ఆర్ కరెంట్ ఎలక్ట్రికల్ ఫామ్ ఇన్పుట్ ఇస్తూ ఉంటే డయోడ్ కి అవుట్పుట్ ఏమొస్తుందండి, లైట్ ఎనర్జీ వస్తుంది. అంటే ఈ లైట్ ఎమిటింగ్ డయోడ్ ఇస్ కన్వర్టింగ్ వోల్టేజ్ ఆర్ కరెంట్ ఇంటూ లైట్ ఎనర్జీ. ఓకేనా అండి, లైట్ ఎనర్జీ. అయితే ఈ లైట్ ఎలా వస్తుంది అన్నది ఏంటి అంటే, ఈ పిఎన్ మెటీరియల్ మధ్యలో మనం ఒక యాక్టివ్ మెటీరియల్ ఉపయోగిస్తామండి. మనది రేపు చెప్పుకుందాం కాన్సెప్ట్ అది. ఓకేనా, ఆ టాపిక్ మనం రేపు చెప్పుకుందాం. ఈ లైట్ ఒకసారి వైట్ లైట్ ఇవ్వచ్చు, రెడ్ లైట్ ఇవ్వచ్చు, ఎల్లో లైట్ ఇవ్వచ్చు, బ్లూ లైట్ ఇవ్వచ్చు, గ్రీన్ లైట్ ఇవ్వచ్చు, లేకపోతే లైట్ని ఇన్ఫ్రారెడ్ రీజియన్లో అంటే మనకు కనపడదు అనమాట అసలు. సో ఇన్ఫ్రారెడ్ రేంజ్లో ఇవ్వచ్చు అనమాట. మీరు ఇంట్లో రిమోట్ ఉంది కదమ్మా, టీవీ రిమోట్ ఉంది కదా, టీవీ రిమోట్ యొక్క ఎల్ఈడి ఉంటుంది కదా ముందు, అదేంటి అంటే ఇన్ఫ్రారెడ్ ఎల్ఈడి అనమాట, ఇన్ఫ్రారెడ్ రేంజ్ అనమాట. మీకు బాగా అర్థం అవ్వాలి అంటే మీరు ఏం చేస్తారంటే, మీ ఇంట్లో ఉన్న రిమోట్ తీసుకోండి, రిమోట్ తీసుకొని ఏం చేస్తారంటే మీ ఫోన్ని కెమెరా మోడ్లో పెట్టండి. మీ ఫోన్ కెమెరా ఆన్ చేయండి. మీ ఫోన్ కెమెరా ఆన్ చేసి ఈ కెమెరాలో మీరు కింద రిమోట్ పెట్టి ఎల్ఈడిని చూస్తూ ఉండండి. మీరు ఏమన్నా బటన్ నొక్కారనుకుంటామా, మీరు బటన్ నొక్కితే మీకు వెలుగుతూ కనిపిస్తుంది అనమాట ఎల్ఈడి. మామూలుగా మీకు కనపడదు అది, మామూలుగా మీకు కనపడదు. కానీ ఫోన్ తీసుకొని కెమెరా ఆన్ చేసి మీరు కింద ఆ ఫోన్లో ఆ కెమెరాలో చూస్తూ ఉండండి ఈ రిమోట్ని, ఏదో ఒక బటన్ నొక్కండి, అప్పుడు ఆ పైన ఉన్న ఎల్ఈడి వెలుగుతూ మీకు కనిపిస్తుంది. సో అది మనకి ఏంటంటే ఇన్ఫ్రారెడ్ ఎల్ఈడి అనమాట. అదేమి డిపెండ్ అవుతుంది అంటే మెటీరియల్ విచ్ ఈజ్, ఇదిగోండి ఇదిగో ఇది మనకి మెటీరియల్ అనమాట మధ్యలో, సారీ ఇక్కడ చూడండి అమ్మా, ఇది పి ఇది ఎన్, మధ్యలో ఒక మెటీరియల్ పెడతామన్నమాట యాక్టివ్ రీజియన్ మెటీరియల్. దాని మీద డిపెండ్ అయ్యి అండ్ ఆల్సో వేవ్ లెంత్ మీద డిపెండ్ అయ్యి, అవుట్పుట్ ఇచ్చే లైట్ ఎనర్జీ యొక్క వేవ్ లెంత్ మీద డిపెండ్ అయ్యి కలర్ అనేది ఉంటుంది అనమాట. ఓకేనా, వి విల్ కంటిన్యూ దిస్ క్లాస్ ఇన్ 24 అవర్స్. ఓకే, రేపు మళ్ళీ మనం ఈ టాపిక్ చూద్దాము. ఓకే, ఎనీ డౌట్స్, ఇజ్ ఇట్ క్లియర్ ఫర్ యూ? ఓకే, సో షాల్ ఐ వైండ్ అప్? రైట్, ఓకే.